রাখো, রাখো। হ্যালো, এই বন্ধু, ক, কিতা? এই, এই, বাড়া দিছে, বাড়া দিছে, বাড়া দিছে। কি আর ফোন এটা আমদাজি? টেকা তুলছস নি তুই? ও তুললে আমার ব্যাংক। এ, বাড়া দিছ, বাড়া দিস না। এটা আমি চিনি দা। কিতা হইছে বুঝছি না। আমি কইছি, না, ও ইয়োরা। একটা আছেন, বুঝছো নি? রেস্টুরেন্টে যাইবা না নি? ভাত অর্ডার দিবা, গ্রিল অর্ডার দিবা, চাউমিন অর্ডার দিবা, কিন্তু বিল দেওয়ার সময় তারা ফোন আইও। কোনো আনো বন্ধু বান্ধব রিস্কাত গেলে, বুঝছো নি? তারা যখন এই রিস্কা ভাড়া দেওয়ার সময় আইব, তারা তখন ফোন আইও। বেটা, এই, অত চিল্লাস কেনে? তোর লাগি ফোন মারতে পারলাম না। তুই বাড়া ফিরে না, তুই অত এক্সট্রা মারতে যাই। না, এই, টেকা রাখ, আমি তোর কাছে জানতাম না। ও, তার মতো বন্ধুর কারণে আইজ আমার রিস্কা চালানি লাগে। তোর কাছে অ্যাকাউন্ট নাই নি বেটা? আমার কোনো অসুবিধা না, তার যেলাগি ফোন শেষ হইব, আমি তার কাছে ভাড়া নিব, আমি তোমার কাছে ভাড়া নিতাম না। না, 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 এই, রাখ, হে ভাড়া দিতে হইব। আচ্ছা, বুয়া। কিওর ফোন? ইটা আন্দাজি ফোন, ইটা আমার এই কাজ। এই লাইন থাক, লাইন, বাবা, সমস্যা কিতা? সমস্যা তুমি ভাড়া দেও। কিতা, হে ভাড়া দে তো? না, ওই তো না, তুমি ভাড়া দিতে হইব। তোমার এখানে এই রিস্কা যখন অত বিল তুমি ফোনে মাতলা না, তার লগে কি সুন্দর সুন্দর গপ করে আমার কাছে বাংতি নাই রে বা, বন্ধু দিলে না, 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 আমি অত বিল থাকি গপ করে আইলা, যখন তোমার ভাড়া দেওয়ার সময় আইলা, তোমার কান থাকি ফোন, ইটা আমরা বন্ধু বান্ধব আছি না, আমরা জানি না নি, হতার কারণে আইজ আমি ফকির হইয়া রাস্তায় রাস্তায় রিস্কা চালাইয়ার। ওই মিয়া, এই মিয়া, তুমি অত লম্বা মাতো কেনে? তোমার টেকা পাওয়া দরকার, টেকা কে দিল না দিল, প্যাসেঞ্জারে দিছে না নি তোমার টেকা? না, ওখান পকেট হারা। আগে হাছা খান মাত। রেস্টুরেন্টে লইয়া গেলে তার বিল দেওয়ার সময় তার ফোন আয় না নি? এখন দিন হে বিল দিছিল আমার কাছে? না। দিছে না। কোনো রিস্কায় গাড়িয়ে গেলে তার বিল দেওয়ার সময়, তার ভাড়া দেওয়ার সময় তার ফোন আয় না নি? আয়। আইজ বড় গিয়ে লাগাল পাইছে, এই টেকা দিতে হইবা, নাইলে আমি দিতাম না। ইস, আমার কাছে বাংতি নাই রে ভাই, বারে এখন বাংতি নাই, বাংতি নাই। একজনে দের তো বাংতি। বাংতি আমার কাছে আছে, বাংতি কত টেকা লাগবে? এই, হ্যালো। ইস রে বাবা, মাতিস না, ড্রাইভার এগুলো লইয়া, এই আর কেউ নিয়ে যাও করছি। আচ্ছা, উবা দিলাম, তুই লাইনে থাক, উবা, আমি দিলাম, মাতলাম আমি। আচ্ছা রে, বাংতি কত কর না, বাংতি কত লাগবো? আইজ হেডে দিতে হইব। এরা ধরতে হইব, বুঝছেন? এরা বন্ধু নামর কলঙ্ক। মানি ব্যাগ তো ফালাই যাচ্ছি। হ্যাঁ? মানি ব্যাগ তো। হাছা মাত, হাছা মাত। এই, মানি ব্যাগ না, দে, দে, না, না, এই, না। হে, হাছা মাততে হইব, আরে। ও, এই, টেকা রাখ, টেকা রাখ, টেকা রাখ। না, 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 টেকা রাখ, না। কাহিনী কি দোকান কইতে হইব তুই। ইস রে বা, আমার কাছে দূর, মানি ব্যাগ ফালাই যাচ্ছি। ও, ও, কইলে বাংতি নাই, আসল খান কাহিনী না বলে দিতে পারতে নাই। এ বেটা, আজকে, এখন অনলাইনের কারবার, বিকাশ, ব্যাংক ট্রান্সফার, ওটা আমার বিকাশ আছে, আমার বিকাশ আছে, বিকাশ আছে। ইস রে বা, তোরে 30 টেকার লাগি এখন বিকাশে ঢুকতাম নি বেটা। এখন আমারে কো হাছা মাতিলা যে তোর, হে আমারে কইছে, রেস্টুরেন্টো গেলে বিল দেওয়ার সময় তোর বুলে ফোন আইও। কোন আনো তার লগে গেলেও তোর বিল ভাড়া দেওয়ার সময় ফোন আইও। তোমরা লাখান বন্ধুর কারণে বেটা আইজ আমি রিস্কা চালাইয়ার। ইস রে, আমি দেখো, কো, কো, কো। বাদে তুই আমার ইখানো তার লগে ইজ্জত মার আমি, ও বুঝিলছি দা। আচ্ছা, ইটা এমনি পরে না, পরে না। ও, আই মাফ করে দিলাইলাম। কিন্তু খবরদার, আরো দিন কিতা বন্ধু বান্ধব লইয়া গুলে পকেটো টেকা লইয়া ঘুরিও মিয়া। তুমি এখন রেস্টুরেন্টে গেলা, বিল দেওয়ার সময় তোমার তানো ফোন আইও, রিস্কার কোনো আনো গেলে তোমার তানো ফোন আইও, গিফট দেওয়ার সময় কোনো আনো, এ বাদে বুঝমু রে বন্ধু, তুই এখন দিলা, বাদে কিওর দেওয়া? আরে, বেজুতি ড্রাইভার লগে লগে পড়ে গেছি আজকে। আর বালা গিয়ে তোমার তানে লাগাল পাইছে। তোর কোন আনো?